އައްސަލާމު ޢަލައިކުމް. އިއްޔެ ހުއްޓާލީ މިހާ ހިސާބުން ދެއްތޯ. ދެން ކުރަން އޮތް ކަމަކީ އަޅުގަނޑުގެ ފްލޯ، ހެދި ފްލޯ ކުރުކޮށް އެޑްޖަސްޓް ކޮށްލަންވީ. އެހާ މުހިއްމެއް ނޫން މި ފްލޯ އެގްޒެކްޓްލީ އިންނަ ގޮތަށް ހަދާކަށް. އެކަމަކު އަޅުގަނޑު ވާގޮތަކީ ކުރިން ބުނި ގޮތަށް އަޅުގަނޑު ވިژުއަލައިޒް ކުރަން ތަންކޮޅެއް ފަސޭހަ ވާތީ އަޅުގަނޑު އެގޮތަށް މި ކުރުކޮށް ކުރިޔަށް ގެންދާނަން. ދެން އެހެންވީމަ، ފުރަތަމަ ކަމަކީ، މީނަ ކުރެހުން ސްކެޗް އަޅުގަނޑު ކުރީ ދޯ މި ފަރާތަށް ގެންދިޔަ ދެއްތޯ. އަޅުގަނޑު 200 ކަންނޭ ފީޓް އެ ފަރާތަށް އޭތި މޫވް ކޮށްލީ. އެހެންވީމަ އަޅުގަނޑު މީތި އަނބުރާ މިކޮޅަށް ގެންނާނަން. 200 ފީޓް. އަޕް، ސޮރީ. އެހެންވެ ވާނެ 100 ފީޓް އެކޮޅަށް ގެންދިޔަ. އެހެން އައިސް މޫވް ބަޓަން މި ފިއްތާލާ، މި ފަރާތަށް އެކްސް އެކްސިސްގެ މިކޮޅަށް ގެންނަ 100 ފީޓް. ގެނަ. ޕްރިޓީ ޝުއަރ އޭނދީ ރަނގަޅު. ދެން އަނެއް ކަމަކީ އަޅުގަނޑު މި ބޭނުންވަނީ މީނދަ ސްކެޗް އަދި އެޑިޓް ކޮށްލަން ދެއްތޯ. ކުރިން މި ކުރެހި ސްކެޗް. އެހެންވީމަ އަޅުގަނޑު ހަދާނެ ގޮތަކީ މީނދަ މި ގްރޫޕް ކޮށްފަ އިންތޯ މީތި އިނީ. މިއަށް ޑަބަލް ކްލިކް ކޮށްލާފަ މަތީގަ މީނދަ ސްކެޗް އަޅުގަނޑު ބޭނުން ފްލެޓް ކޮށްލަން ތިރިއަށް. އަޅުގަނޑު ހަނދާންވަނީ 20 ފީޓް ދެއްތޯ އަޅުގަނޑު މީތި މި ތިރީ ސަރފޭސް މަތިން ތިރިއަށް ގެނައީ 20 ފީޓް. އެހެންވީމަ މިތަނުން މިތަނަށް މީ 10 ފީޓް. މީގެ މާނައަކީ އަޅުގަނޑު މީނދަ ސަރފޭސް މައްޗަށް އަނެއްކާ އެޑިޓް ކުރަން ގެންދަން ބޭނުން އަޅުގަނޑު 10 ފީޓް މައްޗަށް ގެންދަން. އަގެއިން، މިއެއް ނޫން މިކަންތައް ހަމައެކަނި ކުރަން ޖެހޭނެ ގޮތަކީ. އެކި ބޭފުޅުން އެކި ގޮތަށް މިކަންތައް ކުރާނެ. އަޅުގަނޑަށް ހީވަނީ މިއަށްވުރެ މާ ރަނގަޅު ގޮތެއް އިންނާނެ ކަންނޭނގެ. އެކަމަކު އަޅުގަނޑު ވަރަށް ޔޫސްޑް ވެފަ އިން ސްޓައިލެއް މި އެޑިޓް ކޮށް ކަންތައް ކުރަން. އެހެންވެ އަޅުގަނޑު މި ގޮތަށް މި ކަންތައް މި ކުރަނީ. އެހެންވީމަ އަޅުގަނޑު މި ސަރފޭސް އެހެން މި ގްރޫޕް ތެރެއަށް ވަދެފަ، މި ސަރފޭސް ސެލެކްޓް ކޮށްލާފަ، ކޮޕީ ކޮށްލާފަ، ގްރޫޕުން ނިކުމެލާފަ، ރައިޓް ކްލިކް ކޮށްލާފަ، ޕޭސްޓް އިން ޕްލޭސް އަށް ފިއްތާނެ. އެހެންވީމަ އޭނދީ އެއްކަލަ ސަރފޭސް މިތާ މަތީގަ އަޅުގަނޑު ވަކިން ސެލެކްޓް ކުރެވޭ ގޮތަށް ކޮޕީއެއް ހެދިފަ. ދެން އަޅުގަނޑު އެއްޗަށް ޑަބަލް ކްލިކް ކޮށްލާ، މޫވް ބަޓަނަށް ފިއްތާފަ، މީތި މައްޗަށް ގެންނަނީ. Sorry, that should be 10 feet. 10 feet. ދެން ވިއުއަށް ގޮސް މަތިން ބަލާލާފަ، އެއްކަލަ ސްކެޗް ގަ ކުޑަކޮށް އެޑިޓް ކޮށްލަން. އަގެއިން، އެސްޓިމޭޓްސް ދެއްތޯ. ލައިން ޓޫލް، މީނދަ ސްކެޗްގެ މިތަން އަޅުގަނޑު ބޭނުން މިތަން ކޮށްލަން. So there should be a door އެ ދޭތެރޭގަ. ހަގީގަތުގަ މި ފަސޭހަ ކޮށްލަން އިނގޭތޯ. ތަންކޮޅެއް މިކަންތައް ފަސޭހަ ކުރަން. އޯ، ފަހުން އޭތި އަޅުގަނޑު ހަދާނަން. ޔާ، އެހެން ގޮތަކަށް އެކަން ހަދާނަން. މިތަނަށް ހަމަ މިތަން just break this up. Right? And then އަޅުގަނޑުގެ މިތަނުގަޔާ މި ދޭތެރޭގަ ޑޯއެއް އިންނާނެކަން. Right? ދެން އަޅުގަނޑަށް އެނގޭ މި ދޭތެރޭގަ އެބައިން ދޮރެއް. ދެން އިންނާނެ މި ދޭތެރޭގަ ބޮޑު ދޮރެއް. ކަހާ ދޮރެއް. ސީދާ މި ކަހާ ދޮރުގެ ސައިޒް އަޅުގަނޑަކަށް މިހާރު ހަނދާނެއް ނެތް. މި ކުރެހުމަކަށް، ސީދާ މި ކުރެހުމަށް އެއްގޮތަކަށް ނޫން އެ ކަހާ ދޮރެއް އިންނާނެ. އެކަމަކު ފުދޭވަރަކަށް ބޮޑު ކަހާ ދޮރެއް މިތާ އިންނާނެ. އޯކޭ. އެހެންވީމަ، އަޅުގަނޑު ބޭނުންވަނީ އެ ސަރފޭސްތައް ޑިލީޓް ކޮށްލަން. އަނެކީ، ސޮރީ، އެ ލައިންތައް ޑިލީޓް ކޮށްލަން. އޭރުން އޭތި ޕުލް ޑައުން ކުރެވިގެން ދާނެ ދޮރަށް އިންނަ ސްޕޭސް ދެއްތޯ. އޯކޭ، އޯލްރައިޓް. ގުޑް. އެހެންވީމަ މީނދަ ސްކެޗް ދެން އަޅުގަނޑު މިވަގުތު ބޭނުމެއް ނުވޭ. އެހެންވީމަ މި ސްކެޗް އަޅުގަނޑު މޫވް ކޮށްލާނަން ލެފްޓް 100 ފީޓް. Not the sketch, I mean އެ ބޮޑީ. އަޅުގަނޑު މިހާރު މީނދަ ސްކެޗް މި ބޭނުން ކުރަނީ. މީނދަ ސްކެޗް އަޅުގަނޑު ޑަބަލް ސެލެކްޓް ކުރާނަން. މީތި މިހާރު މީނދީ ވަކި އެއްޗަކަށް ވީމަ، މީތި މީނދީ މިތާނގަ ވަކިން. އަޅުގަނޑު ވަކިން އޭތި މި ސެލެކްޓް ކުރަން ޖެހުނީ. Move, go down 20 feet. ޕުލް، މީތި ޕުލް ކޮށްލާނަން 10 ފީޓް. އަޅުގަނޑު މި ބަލާލައިފިން އިނގޭތޯ ހަމަ ގޭގެ އެތެރޭގެ ސީލިންގްތައް ހުންނަނީ ގާތްގަނޑަކަށް 10 ފީޓް. އަސްލު 10 ފީޓެއް ނޫން އިންނަނީކީ. 10 ފީޓަށް ވެސް ތަންކޮޅެއް ކުޑަކޮށް އިންނަނީ. އެކަމަކު އަޅުގަނޑު މި އެސްޓިމޭޓް މި ކުރަނީ 10 ފީޓަށް، just to be on the, you know, safe side. އަނެއްކާ މި ސްކެޗް ދެން އަޅުގަނޑު މިހާރު މޫވް ކޮށްލާނަން 100 ފީޓް އެފަރާތަށް. ދެން އަޅުގަނޑު މީނދަ ކުރެހުމާއެކީގަ ދެން މަސައްކަތް ކުރާނެ. ދެން އެޑިޓް ކޮށްލަން ބޭނުންވި ކަމަކީ މީ ދޮރެއް، މީ ބޮޑު ދޮރު، މީ ސައިޑް، ސޮރީ، މީ ބަދިގެ ދޮރު، މީ ކިޗަން އެންޓްރެންސް އިންނަ ދޮރެއް. ދެން މީ އެކަ ސައިޑް ކުރާ ދޮރު. އެހެންވީމާ، އެންމެ ފުރަތަމަ ކަންތައް ދޮރުގެ ސައިޒްތައް ހަދާލަން. އަޅުގަނޑު ފައްޓާނެ ބޮޑު ދޮރުން. ކޮންމެސް ވަރަކަށް އަޅުގަނޑު މިންތައް ނަގާފަ ދެން މި އައީ. ދެން ކަމަކު އަނެއްކާވެސް މާ އެކިއުރޭޓް ނުވާނަމަ މި ހަމައެކަނި ރިފަރެންސް އަކަށް ދެން އަޅުގަނޑުގެ އަމިއްލަ ޕާސަނަލް ރީޒަންސް ހަދާލަނީ. މި ދޮރުގެ މިހާރު މިވަނީ ކަނި ޑިޒައިން ކޮށްލަމެން ދެން ކޮންމެސް ގޮތަކަށް. So I'll go 1 inch. ނަގާލާފަ. Oh, wait. އަދި މިސްޓޭކް މި ހެދުނީ. ކޮންޓްރޯލް Z، ކޮންޓްރޯލް Z. އަޅުގަނޑު މީތި ޖެހޭނެތާ ގްރޫޕް ކޮށްލަން ދެއްތޯ. އަޅުގަނޑު ބޭނުން މީނދަ ބޮޑީއާ މީ ހުރިހާ އެއްޗަކާ މީ އެއް ބޮޑީއަކަށް ހަދާ މޭކް ގްރޫޕް. އޭރުން ދެން މިހާރު އަޅުގަނޑު މިތާ ކުރަހާ އެއްޗިތައް މީ ނުވާނެތާ މީގެ ބަޔަކަށް ދެއްތޯ. 1 ފީޓް. އަޅުގަނޑު ހެން މިތަން ކިޔާދިން ކަންނޭ މިހާރު ފީޓް އެންޑް އިންޗަސްގެ މަސައްކަތް ކުރަނީ. އެކަމަކު އަޅުގަނޑު ސްޕެސިފިކްކޮށް ފީޓްގެ މާކް ނުޖަހައިފިއްޔާ، ޑިފޯލްޓްކޮށް މި ސްކެޗަށް ބޭނުން ކުރާނެ އިންޗަސް. އިނގޭތަ؟ ޔާ. އޯކޭ، ހައިޓެއް އިންނާނެ 6.5, 6 ފީޓް 6 އިންޗަސް. އޯ، ސޮރީ، 6 ފީޓް 6 އިންޗަސް ވެސް ނޫން އިންނާނެ. 6 ފީޓް 5 އިންޗަސް އިންނާނެ. ޔާ، 6 ފީޓް 5 އިންޗަސް އިންނާނެ. ދެން މިތަނުން އަޅުގަނޑު ބޭނުންވަނީ ފަރާތަށް، އިނގޭތަ؟ ދޮރުގެ މި ފަރާތަށް ގެނެސްދަން. ސޮރީ. އެއީ އެކަމަ މިހެން ބެލިޔަސް އަޅުގަނޑަށް އެނގޭ ދެއްތޯ މި މަސައްކަތް މި ކުރަނީ އެކްސިސްތަކުގެ ކަން. އެހެންވީމަ ޕުލް އަޕް. އަޕް، ސޮރީ، މައި ބޭޑް. އަނެއްކާވެސް މި ހަދަ. ވީޑިއޯ ރެކޯޑް. އޯކޭ، ދެން އަޅުގަނޑު ކުރަން ބޭނުންވާ ކަމަކީ މީތިވެސް ގްރޫޕް ކޮށްލާފަ. ގްރޫޕް. މިތަނުގަ އަޅުގަނޑު ބޭނުން 1 އިންޗް. 1 އިންޗްގެ ޕުލް ކޮށްފަ މި އާތަކެން. މީތަކުން މި ޕުލް ކޮށްފަ މިކޮޅަށް ގެނައިމަ މިތާ އަރިމަތީ މި ލައިނުގަ ޖައްސާލައިފިއްޔާ އޭތި ޕުލް ކުރާނީ މީނދަ ލައިންއާ ހަމަޔަށް. އިނގޭތަ؟ އެމަ އެ އޯކޭ ކަމެއް. މި ޑަބަލް ކްލިކް ކޮށްލާފަ މި ގްރޫޕް. ދެން އަނެއްކާވެސް އަޅުގަނޑު 1 އިންޗް. އަނެއްކާ ފޮޓޯ ދާފަ މީތި މި ޕުލް ކުރަނީ. ހަނދާން އިންނާނެ ގާތްގަނޑަކަށް 1 ފީޓް އިންނާނެ ގާތްގަނޑަކަށް. Oh, sorry, my bad. ފީޓް. ދެން މީނދަ އެތީގެ، ސޯ މީ ގްރޫޕަކަށް ހަދާލާފަ. މީނދަ އެތީ ކޮޕީއެއް އަޅުގަނޑު މައްޗަށް ގެންދާނެ. އެހެންވީމަ މޫވް، ދެ ކޯނަރ ފިއްތާ މައްޗަށް މި ގެންދަނީ. އަޅުގަނޑު އެ ދޫކޮށްލުމުގެ ކުރިން ކޮންޓްރޯލް ފިއްތާމަ ކޮޕީއެއް އެތާ ބައިންދާނެ. ދެން މިތާނގަ އެތި މި ބޭންދީ. ދެން އަޅުގަނޑު ބޭނުންވަނީ މީގެ މިހިރަ ސައިޑްތައް އެފަރާތަށް ގެންދާ. އެހެން ހެދުމުގެ ކުރިން އަޅުގަނޑު މިތަނުގަ ކަމެއް ކޮށްލާނަން. އެއީ މި ދޮރުގެ ކަނީގަ މިތާ އިންނާނެ ދެއްތޯ. Doesn't need to be that accurate again. So one, what about something three? ދެން ހަމަ ރިފަރެންސް އަކަށް ދޮރު ކަންޏެއްކަން ދެން އަދި go up 6 feet 5 inches. އެތާ އެތާ އިންނާނެ. ދެން ހަމަ މިވެސް ގްރޫޕަކަށް ހަދާލާފަ. ސޭމް ކޮންސެޕްޓް އަޅުގަނޑު މީތި މޫވް ކުރާނަން މައްޗަށް. އެތައް ގޮތެއް ހަދާލަން ދައްކާދޭން. މީތި އަޅުގަނޑު މައްޗަށް މޫވް ކުރާނަން. މިހާރު އެ ލައިންގެ ދެއްތޯ އަރަނީ ހަމަ ސީދާ ސްޓްރެއިޓްކޮށް އޭތި އަރާނީ ބްލޫ ލައިންގަ އަރާތީ. ކޮންޓްރޯލަށް ފިއްތާނެ، ކޮޕީއެއް މި ހަދަން ބޭނުންވަނީ. ސޯ، އެ ނިމުނީ. ދެން މިތަނަށް ހަދާނެ ގޮތަކީ މިއަށް ޑަބަލް ކްލިކް ކޮށްލާފަ، މީ މަތީގެ ސަރފޭސް ފިއްތާލާފަ، P، ޕޯކް ޓޫލް، ތިރިއަށް ގެނެސްލާފަ. އަޅުގަނޑު މީތި މިތާ މައްޗަކަށް ނޫން ދެއްތޯ ގެންދަން ބޭނުންވަނީ. މީތި ބޭނުންވަނީ ތިރީ ސަރފޭސް އަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑުގެ މީނދަ ލައިންގަ އަޅުގަނޑު ޖައްސައިފިއްޔާ އޭތި ފްލެޓް ކޮށްލަދޭނީ އެ ސަރފޭސްއާ ހަމައަކަށް. ސަރފޭސްއާ ހަމައަށް މީތި މި ފްލެޓް ކޮށްލަދޭނީ. ދެން އަޅުގަނޑު ޖެހޭނެ ގްރޫޕެއް ހަދާކަށް because it's a group. ދެން އަނެއް ކަންތައް. އަޅުގަނޑު ބޭނުންވަނީ މީތީގެ ކޮޕީއެއް މި ފަރާތަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ކޮށްލާނެ ކަމަކީ، މި ސައިޑް އަޅުގަނޑު މި ހަދަނީ ގްރޫޕެއް ގޮތަށް، ބިކޯޒް އަޅުގަނޑު ދެން މި ސައިޑް އެއްކޮށް މޫވް ކޮށްލަން ބޭނުންވާތީ. މޫވް ބަޓަނަށް ފިއްތާލާފަ، މީނދަ ކޯނަރ ފިއްތާފަ، ކޮންޓްރޯލް ކޮޕީއެއް މިކޮޅަށް އެއްކޮށް ނުޖައްސާނަން، ބޭންދާނެ އިނގޭތޯ މި ހިސާބުގަ. ބޭންދާފަ އަޅުގަނޑު މިއަށް ރައިޓް ކްލިކް ކޮށްލާފަ، މީގެ އިންނާނެ، އޭތި އަޅުގަނޑު ގަނެގައްޗެއް އަނަމަ މި މޫވް ކޮށްލަން މި ފަރާތަށް. އޯކޭ. ރައިޓް ކްލިކް ކޮށްލީމަ އިންނާނެ ތިރީގަ ފްލިޕް އަލޯން ކިޔާ އެއްޗެއް. އިނގޭތޯ؟ އަޅުގަނޑު މީތި ފްލިޕް އަލޯން ކޮށްލާނަން ރެޑް އެކްސިސް. އެހާރު އޭތި ރެޑް އެކްސިސް އޭ ބުނަނީ އެކްސް އެކްސިސްގަތޯ މީނދީ ރެޑް އެކްސިސް އެހެންތޯ މިތާނގަ. އެހެންވީމަ އެ ރެޑް އެކްސިސްގެ އަނެއް ފަރާތުން އޭތި މިރަރ ކޮށްލަނީ. އެހެން. ދެން މީތި ކޯނާ މިތަނަށް ނަގާ މިތަނަށް ގެނެސް ޖައްސާނަން. So there you go. That's door. ކަނި ދެން ގޮތެއް ގޮތެއް ހެދިފަ ކަމަށް ބަލާނެ. ދެން އަސްލު ގޮތުގަ ދެން ބޭނުންވަންޏާ މިތަނަށް އަޅުގަނޑު، can take a make a group. މީތި އަޅުގަނޑު، ސޮރީ. މީ ކޮޕީއެއް އަޅުގަނޑު މައްޗަށް ގެންދޭނެ. Can be، މީތި ޖައްސާލަން މީނދަ ކޯނާގަ. Oops. މީނދަ ކޯނާ. ހަމަ އެގޮތަށް މީގެން އަދި އެކަތި އަޅުގަނޑު ގެންނާނަން ތިރިއަށް. އެސް އަޅުގަނޑު އޭތި ބޭންދާނަން މަތީ. އެޔޮ ޑޯ. އަނެއް އިނގޭތޯ؟ އެ މަތީގަ އަޅުގަނޑުމެން ގެންނާނެ ފިކްސްޑް ބިއްލޫރިގަ ކަރެއްޗެއް ލާފަ ދެން، whichever the case, that is the door. Then just to make it އަނެއް އަދި ތަންކޮޅެއް ބޮޑަށް ގްރޫޕް ކުރަން އޯގަނައިޒް ކުރަން ފަސޭހައަކަށްޓަކާ އަޅުގަނޑު ހަދާނެ ގޮތަކީ މި ހުރިހާ އެއްޗެއް ސެލެކްޓް ކޮށްލާފަ މީޗީ މި އެއް ގްރޫޕަކަށް އަޅުގަނޑު ހަދާ. އިނގޭތޯ؟ ކޮމްޕޯނެންޓްސްއާ ބެހޭ ގޮތުން އަޅުގަނޑު ބޭނުމެއް ނޫން މި ވީޑިއޯގަ އަނެއް ކިޔާދޭކަށް. Because it's just not worth it ކަންނޭނގެ. ދެން އަޅުގަނޑު ހަމަ މީނދަ ދޮރު، މިހާރު ހުރިހާ ދޮރުތަކެއްގެ ވެސް ހައިޓް އިންނާނީ ހަމަ އެއްގޮތަކަށް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިތާ މަތީގަ އިންނާނެތާ ފާރެއް ދެއްތޯ؟ އެހެންވީމަ ވިޝުއަލީ just to be on the, like, the accurate side އަޅުގަނޑު މީތި ސަރފޭސް ކްރިއޭޓް ކޮށްލާފަ އެތަނުގަ ޖައްސާލާނަން. މޭކް ގްރޫޕް. އެ ސުވާލަކީ މި ފާރު މި ތާގަ އިންނާނެތާ ލައިނެއް ދެއްތޯ؟ އެހެންވީމަ މީ އެހެން ގްރޫޕެއް ނޫންތޯ؟ މި ގްރޫޕާ މި ގްރޫޕާ މަර්ޖް ކޮށްލެވޭ. ދެން މިހާތަނުން މި އަންނަ އަނެއްކާވެސް ކުޑަކުޑަ އާ ޓޫލް، އާ ފަންކްޝަނެއް މި ކިޔާދެނީ. މި ދެން ޓޫލް ސެކްޝަންގަ އިނަސް މި ދެން ބޮޑަށް ފަންކްޝަނަކަށް ބުނެވޭނީ. މީގެ ބޭނުމަކީ އެއްޗިހި މަރޖް ކުރުން، ޖޮއިން ކުރުން. ދެން ނޯޓިސް ވާނެ މިތާނގަ މިހިރަ ފަންކްޝަންސްތަކެއް ގްރޭ އައުޓް ވެއްޖެފަކަން އިނީ. އެއީ މީ އަޕްގްރޭޑެޑް ސްކެޗްއަޕްގަ ލިބޭ އެއްޗިތަކެއް. މި ވަރަށް އަސްލު ވަރަށް ޔޫސްފުލް ފަންކްޝަންސްތަކެއް މި އެއްޗިތައް. މި ޕޭ ކޮށްގެން އެ މިސާ އެއްޗަކުން އެއްޗެއް ކަނޑާ ކަންތައް އަދި ހާއްސަކޮށް މި އެއީ އަޅުގަނޑު ހީވަނީ، yeah, subtract this function. ވަރަށް ޔޫސްފުލް އެއްޗެއް. އެކަމު ދެން މިގޮތަށް މީތި ބޭނުން ކުރާނެ. އެމަ މީއްޗާ މީއްޗާ ގުޅުވާން ބޭނުންވަންޏާ، މީތި ޖޮއިން ކޮށްލާނެ. One or more of the selected objects is either not a solid or is locked and, oh, okay. އެމަ ފަހަރުގަ ވެދާނެ ކަމެއް ބުނެފާނަ. އެއީ، ޔެސް. މިހާރު މީނދަ އޮބްޖެކްޓް މީނދީ ދެއްތޯ؟ އަޅުގަނޑު މި އޮބްޖެކްޓް މީނދީ އެކައްޗެއް ގޮތަށް ހަދާފަ. އެކަމަކު މީގެ ތެރޭގަ އެބައިން ދެއްތޯ ވަކި ބޮޑީއެއް މިތާ ތެރޭގަ. އަޅުގަނޑަށް ހީވަނީ މި ބޮޑީ ޖެހޭނެ ކަންނޭނގެ އަޅުގަނޑު ރިމޫވް ކޮށްލަން. ހަމަ ކޮންޓްރޯލް X އަށް ފިއްތާނީ. ރިމޫވް ކޮށްލާ ބޭރަށް ނިކުމެފަ، ގްރޫޕުން ބޭރަށް ނިކުމެފަ، ރައިޓް ކްލިކް ކޮށްލާފަ، ޕޭސްޓް އިން ޕްލޭސް އަށް ލާފަ. އަޅުގަނޑު މީތި މި އަދި އަނެއްކާ ވަކި ގްރޫޕަކަށް މި ހަދާނެ. އިނގޭތޯ؟ ހަދާފަ ދެން ހަމަ މި ދޭތި ޖޮއިން ކުރެވޭތޯ ބަލަން. މިހާރު މީތީގަ މީނދަ އޮބްޖެކްޓަށް ފިއްތީމަ އެއް ހައިލައިޓެއް ނުވޭނެތަ ދެއްތޯ؟ މިޔާ، މިޔާ ހިނގާދޯ މިހާރު ޖޮއިން ކުރެވޭތޯ ބަލާލަން. އަދިވެސް ނުވޭ. އޯކޭ. ހިނގާ މީތި ބްރޭކް ކޮށްލަން. ކުރިން އެ ހެދި ގްރޫޕް އަޅުގަނޑު މި ރައިޓް ކްލިކް ކޮށްލާފަ، އެކްސްޕްލޯޑް ކޮށްލާފަ. ރައިޓް ކްލިކް ކޮށްލާފަ މޭކް ގްރޫޕް. މީތި ވެސް އަނެއްކާ އެއްފަހަރު އެކްސްޕްލޯޑް ކޮށްލާފަ. މޭކް ގްރޫޕް. ހިނގާ މި ޖޮއިން ވޭތޯ. Oh, that is weird. Okay. އޯކޭ. އެހެން ބޭންދަ. އެހެން ގޮތަކަށް މިކަންތައް ކުރާނެ. އެއް ގޮތަކަށް ނުވެއްޖެ ބައިވަރު ގޮތްގޮތް އޮންނާނެ. މީތަކުން ޑިލީޓް ކޮށްލާނަން. މި ގްރޫޕް ތެރެއިން އަޅުގަނޑު މި ވަންނަނީ. ވަދެފަ ލައިން. މިތަނުން ލައިނެއް ހަދާލާފަ. އެހެން އޭތި ވަކި ސަރފޭސްއަކަށް ވީތަ؟ އަޅުގަނޑު މި ކުރި ކަމަކީ މިތަނުން މިތަނަށް ލައިނެއް މި ކުރަހާލީ. މި ވަކި ސަރފޭސްއަކަށް ވާނެ. ޕުލް ބަޓަން. ޕުލް ކޮށްލާ މީތި މިކޮޅަށް ގެނެސްދީމަ އޭތި މަރޖް ވެފަ ދޭތެރޭ. ދެން މީނިންތޯ ލައިން. މީނދަ ލައިން އަޅުގަނޑަށް ޑިލީޓް ކޮށްލެވޭނެ. ބިކޮޒް އެއީ އެއަށް ކިޔާނީ އެކްސްޓްރާ ރިފަރެންސަސް. މި ބައެއްފަހަރު އޮބްޖެކްޓްސް ކުރަހާއިރުގަ އިތުރު ރިފަރެންސަސް ލެވިދާނެ މި އޮބްޖެކްޓެއް ޑިފައިން ކުރަން. އެ ޔޫސްލެސް ކަމަކަށް ވެދާނެ އެ ވެކްޓަރސްތައް، އެ ކިޔާނީ ދެން ވެކްޓަރސް، އެ ވެކްޓަރސްތައް ޑިފައިން ކުރަން. އެކަމަކު އެ ބައެއްފަހަރު އެއްޗިހި އިނުން އެކީ މައްސަލައެއް ނޫން. އޯކޭ، އެ މޭނދީ އޭތި ހެދިފަ. ދެން އަޅުގަނޑު ވެއްޖިޔާ މީތި އެއަށް ލާން ވިތަ. އަސްލު މީތި އަސްލު އެ ގްރޫޕަށް އަޅުގަނޑު ލާ ހިތްވާ ސަބަބަކީ އޮޅިގެން މީތި މޫވް ކުރެވިދާނެތީ. އެމަ މީތި އަނެއްކާ އަޅުގަނޑު އެކްސްޕްލޯޑް ކޮށްލާފަ، ކަޓް ކޮށްލާފަ، މި ގްރޫޕް ތެރެއަށް ވަދެލާފަ، ޕޭސްޓް އިން ޕްލޭސް. ދެން ގްރޫޕު ނިކުތީމަ މިހާރު އިންނާނެ މީތި އެއް ގްރޫޕަކަށް ވެފަ. I just repeatedly doing the same thing. ދެއްތޯ؟ Okay, next up. Yeah. މީނދަ ބަދިގެ ދޮރު. ބަދިގެ ދޮރު މިތަން ކުރެހުމުގަ އިންވަރަށް ވުރެން އަޅުގަނޑަށް ހަނދާންވަނީ ތަންކޮޅެއް ފުޅާކޮށް އިނީ. އެކަމަކު މި ސިޗުއޭޝަންގަ އެހާ އަޅައެއް ނުލާނަން. ރައިޓް. މީނދަ އޭތި އަޅުގަނޑު ދިޔަ ބޭނުން ކަމެއް ކޮށްލަން. މީއްޗަށް އަޅުގަނޑު ބޭނުން ކުލައެއް ދޭން. އެހެމަ މީނދަ މިތާ މެޓީރިއަލްސް ކިޔާ ތަނެއް. މިތަނަށް އަޅުގަނޑު ގޮސްލާފަ، ބްރައުޒަރ ފިއްތާފަ، އަޅުގަނޑު މިތަނުން ސަރޗް ކޮށްދާނެ ކޮންމެސް ކުލައެއް. އެހެން އަޅުގަނޑުމެންގެ ޕަރޕަސް އަށް ވުޑް، ތިރީގަ މި ވުޑް އޮޕްޝަންސް ތަކުން ތަންކޮޅެއް ޑާކް ކުލައެއް ނަގާލާފަ، އެ ކްލިކް ކޮށްލާފަ ބަކެޓެއް އަންނާނެ. ދެން އެ ބަކެޓުން އަޅުގަނޑު މިއަށް ހައިލައިޓް ކޮށްލާފަ ފިއްތާލައިފަ. އޭރުން އެ ގްރޫޕް އެ މިހާރު އެ ގްރޫޕް ކުރި ހުރިހާ އެއްޗެއް އެ ކުލަ ޖައްސާލި. ދެން މީގެ ކޮޕީއެއް އަޅުގަނޑު މޫވް ކޮށްލާނަން އަނެއްކާވެސް ތަނަށް. އިނގޭތަ؟ މޫވް ކޮށްލާފަ. ދެން މިހާރު މި ސުވާލަކީ އިނގޭނެ މީތި މި އެޑްޖަސްޓް ކުރަން ކިހިނެއް ބާ ހަދާނެ. އެއްގޮތަކީ އަޅުގަނޑު ކުޑަކުޑަކޮށް މީތި ބޭރުކޮށްލާނަން، ބޭރު ފަރާތަށް 1 އިންޗި ބޭރުކޮށްލާފަ، މިއަށް ޑަބަލް ކްލިކް ކޮށްލާފަ، މީތި އެޑްޖަސްޓް ކުރަން ފައްޓާނަން. މީނދަ އެއްޗެއް ކްލިކް ކޮށްލާފަ، މޫވް، މީގެ ސަރފޭސް ދެއްތޯ އަޅުގަނޑު މި މޫވް ކޮށްލަނީ މިހާ ހިސާބު. މީގެ އަޅުގަނޑު މީގެ ސަރފޭސް މި މޫވް ކޮށްލަނީ ހިސާބު. ދެން މީތި މި މޫވް މި ކޮށްލަނީ. ސޮރީ، އެކަތިތަ މޫވް ބަޓަން މޫވް ކޮށްލަނީ މީނދަ ތަނަށް. މިހާރު އެނދީ އޭތި ގުޅިފައެއްނުތޯ. ދެން އެއްކަލަ މީތި ބޭރުކޮށްފަ އިނީމަ އެތެރެއިން އަޅުގަނޑު މި މޫވް ކޮށްލަނީ 1 އިންޗް. އެނދީ ދޮރުގެ. އޯ، އަދި ހަނދާން ނެތުނީ. މި ފަރާތަކީ ނަންދެތޯ އެކަ ކުދި އެއްޗިތަ. މި އެއްޗިތަ ވެސް ހިނގާ އެކޮޅަށް މޫވް ކޮށްލަން. ދެން ގޮސް this one. ޕުލް ކޮށްލާ. ދެން މިހާރު ދެން ވިސްނޭނެ ކަމެއް މިއާ ސީދާ އެސްޓިމޭޓް ހެދުމަކާ ގުޅުން ހުރި ކަމެއް ނޫން ކަންނޭނގެ. އެކަމަކު ދެން އަނެއްކާވެސް އަޅުގަނޑު އަމިއްލަ ރިފަރެންސް މިހެން މި ހަދާއި. މި ފާރުވެސް އަޅުގަނޑު ކުޑަކޮށް ފުޅާ ކޮށްލާނަން އެއީ އެ ދޮރުގެ ކަނި އެއްޗެއް. ކުރެހުމާ އެއްގޮތަކަށް ނޫން ދެއްތޯ ފާރުތައް. އަޅުގަނޑުމެން ގޭގެ ފާރުތައް ހަމަ ފުދޭވަރަކަށް ފުޅާވާނެ. އުޅޭނެ ގާތްގަނޑަކަށް 8 އިންޗި 9 އިންޗި ކަންނޭނގެ އިންނާނެ ކަންނޭނގެ ފާރުގެ ބޯމިނުގަ. އެއީ ކުރީގެ ސްޓައިލެއް ކަންނޭނގެ ފާރު ދެކޮށް. ފުދޭވަރަކަށް ވަރުގަދަ ގޭގަނޑުގެ ސްޓްރަކްޗަރ އެގޮތަށް އިނީމަ. ދެން، ޔާ، ދެން ހަމަ އަނެއްކާވެސް އެއްކަލަ ގޮތަށް. މިތަނުން އަޅުގަނޑު ލައިނެއް ހަދާލަން. މި ފަރާތުން އަޅުގަނޑު މި ލައިން މި ހަދާ ސަބަބަކީ، ދެން ތަންކޮޅެއް ފަސޭހަތާ، މި ހަމަ މި ޝޭޕަށް ނިކުމެވޭނެތާ. މިތަނުން އަޅުގަނޑު ލައިން ހަދަން ވެއްޖެ މިހެން ގޮސް އަދި އަނެއްކާ އެއް ލައިން މިހެން މައްޗަށް ދަމަން ޖެހޭނެތާ. ދެއްތޯ؟ އެހެން ނޫނީ މުޅި ފާރުތައް ނެގޭނެ. އެ މައްސަލަ އަނެއްކާވެސް. އެސް ނޯ. ވަކި ރަނގަޅު ގޮތެއް ނޯވޭ. އެ ހަމަ. އޮޕް. އަޅުގަނޑު ގޯހެއް ހެދިއްޖެ. ޔެސް، ވިސްނިއްޖެ މިވީ ގޮތް. އެހެންވީމަ މިތަނުގަ މީނދަ ވެފައިން އަޅުގަނޑަށް ހީވަނީ ވެފަ މީނދަ ގޮތަކީ މީނދަ ލައިނާ މީނދަ މިކޮޅުގަ ލައިން ދެއްތޯ މިޔާ، މިޔާ ޕެރަލަލް އެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު މީތި މިކޮޅަށް މޫވް ކޮށްލީމަ މީތި މި ޖެހެނީ ދެއްތޯ މި ފާރުގެ ބޭރު ފަރާތަށް. އެހެންވީމަ މިނިއޮތޯ މިތަން ވެސް އެގޮތަށް ނެރިފަ. އެމަ އެއްގޮތަކީ އަޅުގަނޑު މީނދަ ސަރފޭސް ގްރެބް ކޮށްލާފަ. އަޅުގަނޑު މީނދަ ސަރފޭސް، އޯ، ރައިޓް. އަދި ހުއްޓޭ އެހެން ކޮމްޕްލިކޭޝަންސްތަކެއް. ދާނެ ކަމެއް މި. މީނދަ ފާރު، ދެއްތޯ، އަޅުގަނޑު މީނދަ ފާރު މީނދީ ކަނަކަށް ހަދާފައިން ފާރެއް ދެއްތޯ މީ. އެހެންވީމަ ވާނެ ގޮތަކީ ސީދާ މި ފާރުން ޓާން ނަގަން އުޅެއްޖެ ސްކެޗަޕަކުން ކޯނާސްއަކުން މި ޕުލް އޮފް އެއް ނުކުރާނެ. ދެން އުނދަގޫ ކަމެއް ކޮންމެ ގޮތެއް ވެސް އެކަން ދައްކުރަން އެއްޗެއް. އެހެންވީމަ އޭނދީ ސްޕޭސެއް ބޭންދާފަ، އެކަ ޝޭޕް އެކޮޅަށް ދަމާލަދީފަ. އެހެންވީމަ، މިކަންތައް ރިޒޯލްވް ކުރަން އެންމެ ފަސޭހަ ގޮތަކީ، އޯކޭ. މީތި ގްރެބް ކޮށްލާފަ، މީތި ސަރފޭސް ގްރެބް ކޮށްލާފަ، ހަމަ މިތާ ހިސާބަށް ގެންނަ. މިތަން ޑިލީޓް ކޮށްލާނެ، މިތަން މަތި ޑިލީޓް ކޮށްލާނެ. އޭރު މިހާރު މީދަ ކަނިތައް މީދީ މިތަނުގަ ޖެހިފަ ދެއްތޯ. ދެން އަޅުގަނޑު ސުވާލަކީ ކިހިނެއްބާއޭ މިތަން މީދީ ހަޑިކޮށް ނޫންހޭ، ކިހިނެއްހޭ މިތަން ހަދާނެ. އެހެންވީމަ މިތަން ރަނގަޅު ކޮށްލަން ލައިން މިތަނުގަ ސްޓްރެއިޓް ލައިނެއް ކްރިއޭޓް ކޮށްލާފަ މީދީ އަޅުގަނޑަށް އެ ލައިން ކުރެހުނީމަ މަތީގަ މި މުޅި ސަރފޭސް އެ ފިލް ކޮށްލަދިނީ. އެ އަޅުގަނޑު ހަދަން ބޭނުންވާ ކަމެއް ނޫން. އެމަ، އަދި އެ ސަރފޭސް މިހާރު ޑިލީޓް ކޮށްލެވިދާނެ. އެކަމަކު އަދި އެއްފަހަރު އެ ސަރފޭސް އަރާނެ. އެ މިކޮޅު އަޅުގަނޑު ހަދަން އުޅޭއިރުގަ. އެމަ ފުރަތަމައިނުން މި ސަރފޭސް ޕުލް ޓޫލް މީނަ ކުޑަކުޑަ ތަންކޮޅު ފޮރުވާލަން. ކުޑަކުޑަ ޗީޓެއް ގޮތަށް އޭތި ޕުލް ޑައުން ކޮށްލަނީ ތިރީ ސަރފޭސް. ދެން މީނަ މަތީގަ މީނަ ލައިން ބޭނުމެއް ނޫން. މިހިރަ ލައިންސްތަކެއް ބޭނުމެއް ނޫން. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ވެރިފައި ކުރަން ބޭނުންޏާ މި ބޮޑީ ތެރެ ޕަރފެކްޓް ކޮށްކަން އިންނަންޏާ، އަޅުގަނޑު މިހެން ހައިލައިޓް ކޮށްލާ، ޑިލީޓް ކޮށްލާފިޔާ އިންނާނެ މިހިރަ ލައިންސްތައް ފެންނަން. އަނެއްހެން މިހާ މުހިއްމު ކަމެއް ނޫން މި ލައިންސްތައް އިނަސް ނެތަސް، އަނެއްހެން މި ރިފަރެންސަކަށް އެހާ ބޮޑު މައްސަލައެއް ނޫން. މި ޝޭޕް މިގޮތަށް އިނަސް އަސްލު މުހިއްމެއް ނޫން. އެކަމަކު މި 3D ގަ ރިފަރެންސް އިންނާނެކަން މި ކިޔާދެން މި ބޭނުން. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކީ އެކަށް ކުރިން މި ޑިލީޓް ކޮށް ސަރފޭސް މި އަނބުރާ މި ގެނައީ ކޮންޓްރޯލް Z. އަޅުގަނޑު މީތި ޑިލީޓް ކޮށްލަން ބަދަލު ކޮންޓްރޯލް X އަށް ފިއްތާފަ މި ކޮޕީ ޑިލީޓް މި ކޮށްލީ. އެހެން އިންނާނެ ދެއްތޯ އަޅުގަނޑު އަތުގަ މީތި ކޭޝްގަ ސޭވް ވެފަ. އެމަ ހަދާނެ ގޮތަކީ މީހާ ލައިންސްތައް އަޅުގަނޑު ވަކިން ޑިލީޓް ކޮށްލާނެ، މޭކިން ޝުއަރ މި ކޮންޓްރޯލް X މިވަގުތު ނުފިއްތާތި. އެހެން ވާނެ މި ލައިން ދެއްތޯ ކޭޝް ވާނެ. އެކަ ކުރިން ޑިލީޓް ކުރި ސަރފޭސް އެ ދިޔަ. ސަރފޭސް އަނބުރާ ގެނެވޭނެ ގޮތްތައް ހުންނާނެ. އެކަމަކު މި އެން ފަސޭހަ ގޮތް. މިހާ އިތުރުވާ ލައިންސްތައް އަޅުގަނޑު ބޭނުންނުވާ އެއްޗިތައް މިތަނުން މި ޑިލީޓް ކޮށްލާފަ. ދެން ރައިޓް ކްލިކް ކޮށްލާފަ މި ހަދަނީ ޕޭސްޓް އިން ޕްލޭސް. ސަރފޭސް އަނބުރާ މި ލިބުނީ. އެއީ އެއްގޮތް. އަނެއް ގޮތަކީ، އަޅުގަނޑު ހިނގާ މީދަ ފަރި ހަދާލާނަން. މިތަނުން، މިތަނަށް ލައިނެއް، މި ލައިނެއް އަސްލު މި މިޔާ ޕެރަލަލް ކޮށްދެއްތޯ މި ހަދަން މިވަނީ. މީދަ އެއްޗަށް. އެހެންވެގެން މިހެން މި ހަދަނީ. އެކަ ލައިން ހަދާލީމަ، އަނެއްކާވެސް އެއްކަ ސަރފޭސް އެއްކޮށް ފިލްވި، ސަރފޭސް ސެލެކްޓް ކޮށްލާފަ، ޑިލީޓް ކޮށްލާފަ، މީދަ އޭތި އަޅުގަނޑު މި ޕުލް ޑައުން ކޮށްލަން ބޭނުންވަނީ. އެއްކަލަ ޖާގަގަނޑު ގެޕްގަނޑު ފިލް ކޮށްލަން. ހަމަ ސޭމް ޕްރޮސީޖަރ އަނެއްކާވެސް އަރާނެ، އިތުރު ލައިނެއް، މިހިރަ ލައިންސްތައް. ހަމަ ގެރެންޓީ ކަމެއް އެއީ، އެތެރޭގަ ވެސް ލައިންސްތައް ހުންނާނެކަން. އަދި އެއްކަންތައް. ކުރީފަހަރު އަޅުގަނޑުމެން އުޅުނީމެއްނުތޯ އޮބްޖެކްޓެއް މާޖް ކުރަން. މިގޮތްގޮތަށް ހިޑްން ލައިންސް ހުރެއްޖިއަކާ މާޖް ސަކްސެސްފުލް ނުވެދާނެ. ވަރަށް ގިނަ ފަހަރު ނުވާނެ. އެމަ މިތަނުގަވެސް ފިލްކޮށް ނިންމާފަ. ދެން އަޅުގަނޑު ބޭނުންވަނީ މީތި ކޮންޓްރޯލް X އަށް ފިއްތާލާފަ. ކޭޝް ކޮށް ބޭންދާފަ. މިހިރަ އިތުރު އެއްޗިތައް ޑިލީޓް ކޮށް. ދެން ރައިޓް ކްލިކް ކޮށްފަ ޕޭސްޓް އިން ޕްލޭސް. ދެން މިތަން އަޅުގަނޑު އަދި އެބަޖެހޭ އެއްކަންތައް ކޮށްލަން. މިތަނުގަ ކަނި އިންނާނީ އަނެއް ބޭރު ފަރާތަށް. އެހެންވީމަ މީތި އަޅުގަނޑު ފްލިޕް ކޮށްލާނަން. ގްރީން އެކްސިސްގަ މިފަހަރު. އެ ގްރީން އެކްސިސްއަކީ އަޅުގަނޑަށް އެނގޭނެތާ މިހެން ވައިކޮށް މި އިންނަނީ. މި ހަނދާން ކުރާތި މިގެ ފުދޭވަރަކަށް ފަސޭހަ މިކަހަލަ ކަންތައް ކުރަން. ދެއްތޯ؟ މިގޭގެ މި ލައިންސްތަކާ އެއްޗެހި ހުރި ގޮތުން ފުދޭވަރަކަށް ފަސޭހަ. ތިބޭފުޅުން ފަހަރެއްގަ ޖެހިދާނެ މިސާލަކަށް އަޅުގަނޑު މި ކަނީގެ ކޮޕީއެއް މި ގެންނަނީ މި ފަރާތަށް. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑު މީނދަ ދޮރަށް މީތި ގުޅުވަން ބޭނުންވަންޏާ ފަހަރެއްގަ ޖެހިދާނެ ހަމަ މި މޫވް ބަޓަނަށް ފިއްތާފަ މިހިރަ މިތާ މަތި. މިތާ ނަން ހައިލައިޓް ކުރެ މިހިރަ ކޯނަރސްތައް ބޭނުންކޮށް މިހެން ޓާން ކޮށް އެލައިން ކުރަން ޖެހިދާނެ. ނޫނީ ހަމަ ސީދާ ރޮޓޭޝަން ޓޫލް ބޭނުން ކޮށްގެން ތިބޭފުޅާ ބޭނުންވާ އެ ކޯނަރއިން އެ ބުނާ އެއްޗެއްގެ މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ މީނދަ މީދި މިޔާ މިޔާ ޖައްސާފައޭ. ވަކި ޑިގްރީއެއް އަޅުގަނޑަކަށް ނޭނގެޔޯ. އެކަމަކު އަޅުގަނޑު ބޭނުންވަނީ މީއްޗާ މީނދަ ތިރިއާ ދޭތި މީނދަ ލައިން އަޅުގަނޑު ބޭނުންވަނީ މީނދަ ލައިނާ ހަމަ ކުރުވަންށޯ. އެހެން ވެއްޖެޔާ މި، ކީކޭ ބުނާނެ، މި ރޮޓޭޓް ޓޫލް ނަގާފަ ތިރީ ސަރފަސް މި ރިފަރެންސް މިހާ މި ނެގީ. މިހާ މި އަރިމަތި ނަގާފިއޭ ރަތް ކުލައިގެ ސަރފަސް އެކްސިސުން އެ ރިފަރެންސް ނަގަނީ. މި ފަރާތް ނަގާފިއޭ ގްރީން ސަރފަސް އެ ލައިނުން އެ ރިފަރެންސް ނަގަނީ. ދެން މި ކޮޅު ވެއްޖިޔާ މި ތިރިން މި ރިފަރެންސް ނަގަނީ. އެހެންމަ މި ތިރީ ރިފަރެންސުން، ބްލޫ ރިފަރެންސުން އަޅުގަނޑު މިތަން ކައިރި ކޮށްލައިފިއްޔާ، މި ކޯނާ ނަގާފަ އެއްފަހަރު ފިއްތާލާނެ. އެހެންވީމަ އަޅުގަނޑު ފައްޓާ ލައިން މި އެޖް ބުނަން އަޅުގަނޑު ނެގިދާނެ މި ކޮންމެ ކޯނާ ވެސް. އެކަމަކު މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ ސީދާ މި ލައިން މި ލައިނާ ހަމަކުރަން ކަމަށް ވަންޏާ އަޅުގަނޑު މީދަ ލައިން ނަގާފަ މީތި ދެން ޓާން ކުރެވޭ އެއްކަލަ އޮބްޖެކްޓް މި ޓާން މި ކުރެވެނީ އެ ލައިންގަ. ދެން އަޅުގަނޑު ގޮއްސަ މީތި މި ހުއްޓަން ބޭނުންވަނީ މީތި މިޔާ ޖެހޭ ތަނުގަ. އެހެން އޭގެ މާނައަކީ އަނެއް ފަރާތަށް ގެނައި ދޭތި ޖެހޭނެ. އެހެން އަޅުގަނޑު މި ގެންނައިރުގަ ފެންނާނެ ކުޑަކޮށް މި އޮބްޖެކްޓް ގޯސްޓް ވެސް ވެއްޖެކަން. ގޯސްޓޭ މި ބުނާ އެއްޗަކީ އެއްކަލަ ސްކެޗްއަޕުން ބޭނުންކުރާ ޔޫޒަރެއް އެތަން ދައްކާލަދޭން ވެގެން އެ ގޯސްޓް ކޮށްލަން. ކުޑަކުޑަކޮށް ފަނޑުކޮށް ފެންނާނެ އެ ލައިން ފެންނަ ތަން. އެހެންމަ އެނގޭނެ މި ލައިންގަ އެބަ ޖެހެން އުޅޭކަން، އެބަ ޖެހެން އުޅޭކަން އެއޮތީ ޖެހިފަކަން. ދެން ޖެހުނީމަ، އަޅުގަނޑު މި ދޫކޮށްލީމަ، އޭތި އޭނދީ އެ އެޖް، އެ އެޖާ ޖައްސާފަ. ބެންޑް، ޓާން ކޮށްފަ. އެހެންމަ އޭގެ މާނައީ 100% ގެރެންޓީ 90 ޑިގްރީސް ނުހުންނަ ގޭގޭގަ. މިކަހަލަ ގޮތްގޮތަށޭ އެ ކަންތައްތައް ކުރަން ޖެހޭނެ. އަގެން، އެހާ ބޮޑު ކަމެއް ނޫން. އަނެއްކާވެސް މީތި އަޅުގަނޑު މި ފްލިޕް ކޮށްލަން ބޭނުންވަނީ this time ރެޑްގަ. No, not ރެޑްގަ. ދެއްތޯ؟ މީތި ފްލިޕް ކުރަން ބޭނުންވަނީ ގްރީންގަ. Yeah. މީތި މޫވް ކޮށްލާނެ މިތަން. So that's އެފަހަރު. ދެން މިފަހަރު އަޅުގަނޑު ފަސޭހަ ކޮށްލަން ކުޑަކޮށް އަވަސް ކޮށްލަން ބޭނުންވާތީ އަޅުގަނޑު މިތަން ދޮރު ކުޑަކޮށް ބޮޑުކޮށްލާނަން. މި ދެން އޮތީ މީނދަ ފަހަރުގަ މި ފަޅި. އަޅުގަނޑު ބޭނުން މި ފަރާތަށް ބޮޑުކޮށްލަން. މީނދަ ފަޅި މި ފަރާތަށް ބޮޑުކޮށްލަން. އަނެއްހެން އިޝޫސްއެއް ނެތް ދެއްތޯ؟ ދެން މިތާގަ އިންނާނެ އަޅުގަނޑު ގޭގަ މިހެން ތަންގަނޑެއް. އެއީ އަޅުގަނޑަށް ހަނދާންވަނީ މީ ސިޑިބަރީގެ އިންނާނީ މިތާގަ ތަނބެއް، ތަނބެއް. އަޅުގަނޑަށް ހަނދާންވަނީ އެއީ ކަންނޭނގެ މައި ދެ ތަނބަށް އިންނާނެ. ދެން ސިޑިބަރި މިހެން އަރާފަ އިންނާނެ. ޔާ، އަޅުގަނޑަށް ހަނދާންވަނީ އެހެންނޭ އިންނާނެ. އޯކޭ، ސޯ އަނެއްކާވެސް މި ބޮޑީއަށް ގޮސްލާފަ، މިތަނުން ލައިނެއް ކުރަހާލާފަ، މީތަ ލައިން އަޅުގަނޑު ޕުލް ޑައުން ކޮށްލާން މިއަށް ގުޅުވަން. އޭރުން މި އެއްޗިތައް ޑިލީޓް ކޮށްލާން. އައި، އޭތި އެތަން ނިމިފަ. ދެން ސުވާލަކީ މީނދަ ސްލައިޑް ޑޯ ކިހިނެއްހޭ؟ ސްލައިޑް ޑޯގެ ކުރިން އެހެން ފާހާނާއަށް ވެސް ދެން މިކަންތައް މިވަރަށް ކުރަންޏާ ހިނގާ ދެއްތޯ ކޮށްލަން. އެހެންނޫންތާއޭ މި ކުޑަކޮށް ފުރިހަމަވި ކަމަށް ބުނެވޭނެ. މި ބައެއް ބޭފުޅުން ހިތަށް އަރާނެ މި ވަރަށް ބޭކާރު ކަމެކޭ މި ކުރެވެނީ. ތެދެއް. އުސޫލެއް ގޮތުން މި ބޭނުމެއް ނޫން މިކަންތައް ކުރާކަށް. އެކަމަކު މިތާ ޖައްސާލާނަން. ޖައްސާފަ މީނދަ ފާރު މިކޮޅުން އަޅުގަނޑު ގެންނާނަން މިތާ ޖައްސާފަ އަނެއްކާވެސް މި ފާރު އަޅުގަނޑު އެއްކަލަ މަތި ޖެހެންވާ ތަންކޮޅު. އޯ، ވެއިޓް، ވެއިޓް. އަދި އެއްކަންތައް އެބަ ކުރަން. މީނދަ ފާރު ތުންޏެއް ނޫންތޯ ދެއްތޯ؟ އެ ދޮރު ކަންޏަށް. އެހެންވީމަ އަޅުގަނޑު މީތި ކުރުކޮށް ބޮޑު ކޮށްލާފަ ދެން ލައިން ޓޫލް ނަގާފަ މިތަނުން މީނދަ ކޯނޭ ކުރާފަ މީތި ގެނެސް. އުޕްސް. މިތާ މިތި ޖައްސާނަން. ޔައްލާ. އޯލްރައިޓް. އެހެންވީމަ އިންދީ ފާހާނާ ދޮރު ލައިފަ. ދެން އަޅުގަނޑު ބޭނުންވަންޏާ މިތަނުގެ އިންނާނެ ދޮރެއް. އެއީ މިތަނުގެ އިންނަ ދޮރު އިންނާނީ ހަނދާންވަނީ އަނެއްކާވެސް ފަސޭހަކޮށްލަން އަޅުގަނޑު މިހެން ހަދާނަން. މިތަނުގަ ބައިންދާފަ. މީނދަ ތަން ކުރާނަން މީނދަ ތަނާ އެއްވަރަށް ކުރުކޮށްފަ. އަޅުގަނޑު މިތަނުން ލައިން މި ބޮޑީ ތެރޭގަ ހަމަ މި ލައިން މި ފާމް މި ކުރާނީ. އިނގޭތަ؟ މިތަނުން ލައިން މި ކުރާނީ މިތާ ތިރިއަށް. އެ ރިފަރެންސް އެއް އިނގޭތަ؟ އަޅުގަނޑު މި ލައިން ކުރާފަ މީތި މައްޗަށް ގެންގޮސްދާނަން. ގެންގޮސް މީތި އަޅުގަނޑު މި ތިރިން ކުރި ލައިން ޑިލީޓް ކޮށްލާ މީތި ޕުލް ކޮށްލާނެ. ދޮރުގެ ކަންޏާ ހަމަޔަށް ޕުލް ކޮށްފަ މީނދަ ސަރފޭސް އަނެއްކާ ލައިނެއް ޑްރޯ ކޮށްލާފަ މީނދަ ސަރފޭސް ޕުލް ކޮށްލާނެ. އަޕް. މިތަނަށް ޖައްސާލަ. ދެން މީނދަ އެޖް ނަގާފަ މީނދަ އެޖް ޑިލީޓް ކޮށްލާ. މީނދަ އެތަން ލައިފަ. ސޭވް ކޮށްލާފަ. ކުރާ ހުރިހާ ކަމެއް ޖެހޭނީ އެޑިޓް ކޮށް ސޭވް ކުރަން ނޫނީ. ކުރާ ހުރިހާ ކަމެއް ދާނެ ފެނަށް ކަންނޭނގެ ކޮންމެސް. ދެން މިތާނގަ ހިނގާ މިކޮޅުގަސް އިންނާނެ. އަދި އިތުރު ޖެހެން ތަނާ. މީ ސްޓޯރ ރޫމަކަށް ބޭނުން ކުރާ ދޮރެއް. އަސްލު އިންނަ ދޮރުފަތް ދޮރު ކަނި ފުދޭވަރަކަށް ހިމަވާނެ އަސްލު. އެހެންވީމަ، އުފް. އޯކޭ، އަގެއިން ރިފަރެންސް ދެއްތޯ. އަޅުގަނޑު އެހެން ހަދާނަން ހަމަ މި ފާރު ހަމަ ފާޅުކޮށްލާނެ. ދެން މިތަނުގަސް އެއްކަލަ ގޮތަށް ފާރު ފާޅުކޮށްލާއިރަށް އެއްކަލަ މައްސަލަ ޖެހޭނެ ދެއްތޯ. ތަނާ ހަމަޔަށް ފާރު ފާޅުކޮށްލާފަ އެއްކަލަ ލައިނެއް އިންނާނެ. މިޔާ އަޅުގަނޑު ގުޅުވާލާފަ، މީނދަ ސަރފޭސް ޑިލީޓް ކޮށްލާފަ. މީތި ޕުލް ޑައުން ކޮށްލާނަން ތިރިއަށް. ޕުލް ޑައުން ކޮށްލާފަ، މީނދަ ލައިންތައް ޑިލީޓް ކޮށްލާފަ. އުޕްސް. ޑިލީޓް. މީސް. Yeah, this one is. Then control paste in place. ހަނދާންކޮށް. މިސްޓޭކެއް ހެދިއްޖެ އަބަދުވެސް you can go back ދެއްތޯ. ދެން ޕެއިޑް ވަރޝަންގަ އަޅުގަނޑަށް ހަނދާންވަނީ ވަރޝަނިން ކިޔާ ކަމެއް ވެސް ސްކެޗް އަޕުން ކޮށްދޭނެ. އޭގެ މާނައަކީ ތިބޭފުޅުން މަސައްކަތް ކުރަމުން ދާއިރު އެމީހުން އިންނާނެ. ދެން ބައެއްފަހަރު you can specify ވަރޝަނިން ނުކުރަން. އެކަމަކު އެމީހުން އަބަދުވެސް ބަހައްޓާނެ ކޮޕީ ކޮންމެ ދުވަހެއްގެ ކޮންމެ މިނެޓެއް، whatever it is، މަސައްކަތް ކުރަމުން ދާ ވަރަކަށް އޭތި ގްރޯ ވާ ގޮތަށް. އެހެން އޭގެ މާނައަކީ ތިބޭފުޅާ ބެކްޓްރެކް ކުރަންވީމަ، ލައިކް، ޕްރޮޖެކްޓް ފެށުނީންސުރެ އެއްޗިތައް ބެކްޓްރެކް ކުރެވިދާނެ. އަޅުގަނޑަށް ހީވަނީ ހުރޭކަންނޭނގެ ކޮންމެސް ލިމިޓޭޝަންސްތަކެއް އޭގަ. ރައިޓް. އޯކޭ، ސޯ ދެން މީތި އަޅުގަނޑު ބޭނުންވަނީ ގެންނަން މިކޮޅަށް. ދެން ބައެއްކަހަލަ އެހެން ކަހަލަ ކޫލް ކަންތައް ވެސް މި ސްކެޗްއަޕުން ކުރެވޭނެ. އެއީ މިސާލަކަށް މިހިރަ އެއްޗިތައް ބޭނުންވަނީޔޯ، މިހާރު އަޅުގަނޑު ބޭނުންވަނީޔޯ މީގެން އެކަތި މި ދަމާލާއިރަށް މި ހުރިހާ އެއްޗެއް ދެމެން. އެ ކޮމްޕޯނަންޓުން ވެސް އެކަހަލަ ކަންތައް އަޅުގަނޑަށް ހަނދާންވަނީ ކުރެވޭ. ދެން އަދި ހުރޭ މި އެހެން ކަހަލަ، ވެލް، ދެން ހުންނަ ޕްލަގިންސް ބޭނުންކޮށްގެން ވެސް ބައެއް ކަހަލަ އޮބްޖެކްޓްސް، ރިލޭޓެޑް އޮބްޖެކްޓްސް ހަދާލެވޭނެ ހެދެން. އޯކޭ، ދެން އެކަންތައް އެޑްވާންސްކޮށް، އެކަންތައް ކަންތައް ކުރަން ބޭނުންވާ ބޭފުޅުންނަށް ކަންނޭނގެ. ވާގޮތަކީ މޭޖަ ޕޮއިންޓަކީ މީގެ އެތައް އަހަރުތަކަކާ ޚިލާފަށް ސޮފްޓްވެއާ އެއްޗިހި މިހާރު ވަރަށް ބޮޑަށް އެބަހުރި އެޑްވާންސް ވެފަ، these things are. ވަރަށް އީޒީ އިންޓުއިޓިވް އެއްޗިތަކެއް ދަސްވެސް ކުރަން. މީގަ އުޅޭ ބައެއް ބޭފުޅުން، މީ ތަން މިކަހަލަ ކަންތައް ވަރަށް ގަދަޔަށް ކުރާ ހިތްވާ ބޭފުޅުން ނޫނީ މަސައްކަތެއްގަ އުޅޭ ބޭފުޅުން މިކަހަލަ ޓޫލްސް ނޭނގޭތީ ކޮންމެސް ވަރަކަށް ބެނެފިޓް ނުވާ ބޭފުޅުން މީގަ އުޅޭ. އަޅުގަނޑު ހަނދާން ނެތުނީ މިތާކު ނީންނާނެ މީނދަ ފަރިތަކެއް. Yeah, I just placed it. Oh. ތާނގަ ނީންނާނެ. ޝޯރޫމަށް އިންނަ ދޮރުފަތް މީތި އިންނާނެ ހަމަ. ސޯ، މިތަން ކިހިނެއް ހަދާނެ؟ މި ހުރިހާ ކަމެއް ކުރުމުގެ ބަދަލުގަ copy of this and flip it along red. މި ދިވެހިން އިނގިރޭސިން މި ކިޔާދެވުނީ. އެ ދަގުން ބުނީ އެ ބައި ހެދުމުގެ ބަދަލުގަ ތަންކޮޅު ފަސޭހަވާނެ. އޭގެ ހަމަ ކޮޕީއެއް ނަގާފަ އޭތި ފްލިޕް ކޮށްލައިފި. އޯލްރައިޓް. އެމެ ސްޓޯ ނިމިފަ ދެން އޮތީ މިތަނުގަ އިންނަ ތަންކޮޅު ހަދާ. އޯކޭ. ދެން އަޅުގަނޑު އެނގޭ މީ، އަޅުގަނޑު މީ ދަ ފްލޯ އެއްގޮތަށް ތިރީ ބްލޮކް ބޭނުންކޮށްފަ. މީ އަޅުގަނޑު މި ބޭނުން ކުރަނީ ޑިނޯޓް ކުރަން މިތަނުގެ ފްލޯ ލެވެލް ދެއްތޯ. ދެން އެހެންވީމަ އަޅުގަނޑަށް އެނގޭ މިތަން އިންނާނީ އެންކަން. ތަނުގަ އިންނާނީ، ތަންގަނޑު އިންނާނެ ހިސާބަކަށް ތިރިއަކަށް. އަހަ. މިތަން އިންނާ މަސް ކަނޑާ ގޮތަށް ހަދާފަ އިންނަ ތަން. މިތަން އަޅުގަނޑު ތިރިއަށް އިންނަ އަޅުގަނޑު ހަމަނީ އުޅޭނެ ކަންނޭނގެ. ހަތަރުވަރަކަށް އިންޗި، ތިންވަރަކަށް އިންޗި އުޅޭ ކަންނޭނގެ ހަދާފަ އިންނަ. ޔާ، 3 އިންޗި. ތިރިއަށް. އެތަން އިންނާނެ. އޯކޭ. އެހެންވީމާ، މި ބަސް މި އިސް. އޯކޭ. އެހެންވީމާ ސްލައިޑް ދޮރެއް މިތާނގަ އިންނާނެ. އެގެއިން ރެފަރެންސަކަށް އަޅުގަނޑު ތާނގަ ކުޑަކޮށް އެއްޗެއް ބައިންދާނަން ބޭނުން ހަމަ. ހިނގާ ސްލައިޑް ދޮރެއް ވަރަށް ކުޑަކުޑަކޮށް ރެފަރެންސްކޮށް ހަދާލަން. ހަމަ އެކާ ގޮތަކަށް ހަދާ. މީތަކުން ރޭސް ކޮށްލާނަން 1, yeah, 1 feet. މީތި ގްރޫޕަކަށް ހަދާލާނަން. ގްރޫޕް. ދެން މިތަނުން އަޅުގަނޑު އޮފްޝޫޓެއް ކްރިއޭޓް ކުރަން މިތަން. ޓޫ. ހަދާފަ މީތި ރޭސް ކޮށްލާނަން 6.5 ފީޓް. ނައި، 6, ވެއިޓް، އަނެއްކާ 6، ނައި، 6 ފީޓް 5 އިންޗަސް. ވަރަށް ހަދާ ވަގުތު. ދެން މިއަސް ގްރޫޕެއް، މޭކް ގްރޫޕް. ދެން މީގެ ކޮޕީއެއް. About 5 feet, 5 feet, 5 inches ތިރިކުރާނަން. އޭރުން އިންނާނީ 1 ފީޓް ދެއްތޯ. ދެން މީތި މައްޗަށް. ދެން މީތި އަޅުގަނޑު ބޭނުން ވަނީ ގްރޫޕް ހަދާން ދެއްތޯ. ހަމަ ކުރި ފައިދާ. އެކަމް އޭގެ ތަފާތު އަޅުގަނޑު ބޭނުން މީގެ ކޮޕީއެއް މިތާ އިންނާނެ ދެ ސްލައިޑް ތޯ. އެހެން މިތަނުގެ އިންނާނެ މެދަށް އިންނަ، ސޮރީ، މި ބުނަމުން އެއްޗެއް މީގެ އެއްބިން އިންނާނެ މިތާ މެދަށް. އެހެންވީމަ އަޅުގަނޑު މީގެން އެކަތި ކޮޕީ ކޮށްލާފަ ޕޭސްޓް ކޮށްލާނަން މިތާ ބޭރުގަ. އިނގޭތޯ؟ ޕޭސްޓް ކޮށް މީތި މެދު ކުރަން. އެހެންވީމަ މޫވް ބަޓަނަށް ފިއްތާގަ މީތި ބައިފާ މެދު މިޑް ޕޮއިންޓް މި ގްރޫޕްގެ ސެލެކްޓް ކުރެވުން. ދެން އަޅުގަނޑަށް މިތަނުގަ ކުޑަކޮށް މޫވް ކޮށްލާގަ ކޮންމެސް ވަކި ހިސާބަކުން ތާށިވާނެ މީނދަ އޮބްޖެކްޓްގެ މެދަށް އަޅުގަނޑަށް މީތި ޕިން ކޮށްލެވޭނެ. އިނގޭތޯ؟ މިއަދި ޕިން ކޮށްލާފަ އޭގެ މެދަށް. ޕަރފެކްޓްލީ ފައިން ހަމަ. ދެން މީގެ ކޮޕީއެއް މިކޮޅަށް މިހާ މީތި ޖެހޭ ފްލިޕް ކުރާކަށް ބިކޮސް ޑިޒައިން ކޮށްފިން ގޮތުން. ނެކްސްޓް. ހަމަ ރިފަރެންސް އެއް ދެއްތޯ. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް ދެން އަޅުގަނޑު ސެލެކްޓް ކޮށްލާނަން. Just for, again, reference. މީތި ހަދާން ގްރޫޕަކަށް. ކަލަރ. މީޗިތައް ހުންނާނީ މެތޯ، ސޮރީ، let's just go paint. ޕެއިންޓް ކުލައެއް ނަގާފަ، ކަޅު ކުލައެއް ނަގާ. މިތަނަށް ހިނގާ މީނދަ ކުލަ ނަގާ. ބަކެޓް. އެހެންވީމަ މީނދީ ސްލައިޑް ދޮރު އިންނާނެ ގޮތް. އެޓް ލީސްޓް އެ ސްޕޭސް އިންނާނެ. ދެން މިތަނުގަ އަޅުގަނޑު އާރު މިތަނަށް ނަގާފަ. This will go މިތަނަށް ގުޅާ. މީނދީ ގްރައުންޑް ފްލޯގެ ރެފަރެންސް ސްޓްރަކްޗަރ ގާތްގަނޑަކަށް ހެދިފަ. އަދި އެބައޮތްތާ އަދި މުހިއްމު އެއްޗެއް. ސިޑިބަރި. ކޮންމެސް އިރަކު މީނދީ އަޅުގަނޑަށް ހަނދާން ވަނީ، އަޅުގަނޑަށް އޭނދީ މިތަނުން ކޮންމެސް އެއްޗެއް ގެނެވުނު އިރުގަ، ޔާ، އެނގިއްޖެ މި ވީގޮތް. މީޗި އަޅުގަނޑު މޫވް ކުރެ ހަނދާން ނެތުނީ ދެއްތޯ ކޮޕީ އެ ފިއްތަން. އޯކޭ، ސޯ ކޮންޓްރޯލް، there you go. ބަދިގެ ވެސް އެބައިން ހަމަ އެހެން އަޅުގަނޑަށް ހެދި. ބަދިގެއިން އިނގޭތަ މީތި މިތަނަށް ޖަހާފަ ރޮޓޭޓް ކޮށްލާނަން. ދެން ބަދިގެއިން އިންނަ އެއްޗެސް. އޯކޭ. މިހާރު އޭނދީ ދޮރުތަކާ އެއްޗިހި ނިމިފަ. އެގެން ރެފަރެންސް ދެއްތޯ މި. މި ވީޑިއޯ މި ވަގުތު ހުއްޓާލާފަ، މި ވީޑިއޯ ކުރުކޮށް ކަޓް ކޮށްލާފަ، އަޕްލޯޑް ކޮށްލާފަ، ދެން އިންނަ ވީޑިއޯ ސިޑިބަރި ހަދާ. ސުވާލެއް، ހިޔާލެއް ނޫނީ ކުށެއް ފާޅުކޮށްލަން ބޭނުންވަންޏާ ތިރީގަ ކޮމެންޓް ކޮށްލައްވާ. އަދި އަޅުގަނޑަށް ވީއިރަކުން އެ ކޮމެންޓް ޖަވާބެއް އެރުވޭތޯ ބަލާނަން.